기쁨, 감사, 행복, 미소 저기요, 잉그루트는 처음 잠시만요 잉그루트는 처음이신가요? 그럼 제가 기념으로 그림 한 장 그려줄게요 돈은 안 받아요 난 그림 그리는 게 좋아요 줄리아가 그랬어요 내겐 진짜를 그리는 능력이 있다고 정말 소중한 것들은 눈에 보이지 않는데요 사랑, 믿음, 희생, 용기 당신의 얼굴에서 당신의 진짜가 보여요 세상엔 생각보다 좋은 사람들이 정말 많은 것 같아요 줄리아처럼 다 그렸다 그거 알아요? 당신도 좋은 사람이에요 도시를 오고 가는 낯선 얼굴들 도시를 오고 가는 낯선 얼굴들 그 안에 감춘 것들 도시를 오고 가는 낯선 얼굴들 그 안에 숨긴 것들 상처만 아파며 벌렁이는 바둑 두려움에 웅추리며 붉어지는 빛 내 눈에 다 보여 한눈에 알 수 있어 알고 있나요? 알고 있나요? 당신의 진짜 모습 당신이 얼마나 좋은 사람인지 내 눈에 다 보여 진심이 아니란 걸 내 눈엔 다 보여 한눈에 알 수 있어 슬픔을 감추고 아픔을 숨긴 얼굴들 두려움 가리고 원망이 풍은 얼굴들 두려움 두 눈엔 다 보여 내가 너가 안 돼 두 눈엔 다 보여 시간대 너가 안 돼 너가 안 돼 너가 안 돼 너가 안 돼 감사합니다.